ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสี้ยนเกล้าของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สา มายังครูบาอาจารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูปทุกตนทุกองค์ มา ณ โอกาสนี้ด้วยความเคารพ และขอเจริญสุขสวัสดีมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอาท่านผู้ฟัง ผู้มีใจ๋บุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณ ไป ณ สถานที่ตั้งสถานีวิทยุ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ ผู้เปี่ยมล้นไปด้วยความเมตตาธรรม มา ณ โอกาสนี้ ตลอดจนถึงคลื่นธรรมะสีขาวชาวประชา ตี้ได้เกาะลิงก์และส่งสัญญาณไป โดยความเมตตาของพระครูอภิวัฒน์วัฒนาวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากทางเจริญ โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋นในวันศุกร์ตี้ 24 เป๋นศุกร์แห่งความสุข ก็คือมีแห่งคำว่าเมฆฝน มาหื้อปี้น้องจาวล้านนาเมืองเหนือของเฮา ได้รับแห่งน้ำฝนมีความชุ่มฉ่ำเกิดขึ้น ในระยะนี้ไปจนถึงประมาณวันตี้ 27 เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า ทุกสิ่งทุกอย่างมันมีความเที่ยงแท้และแน่นอน มีความเปลี่ยนแปลงอยู่สม่ำเสมอเกิดขึ้น ในสิ่งตี้คนเฮามาระมัดระวังกั๋นก็คือ เรื่องสุขภาพก๋ายของผู้คนเฮา เพราะว่าอากาศภายนอกและภายในในร่างกายของคนเฮานั้น บางครั้งบางคราว มันค่อยปรับตั๋วบ่ตันนั่นเอง มันก็ก่อหื้อเกิดโรคภัยไข้เจ็บเกิดขึ้น โยมป้อโยมแม่ วันนี้ ก็ขอประชาสัมพันธ์เกี่ยวกับงานบุญงานกุศล อย่างวัดวาอารามวัดทุ่งปากเกร็ด ก็คือก๋านงานแรก ตางตุ๊เจ้าก็มีความประสงค์ในก๋านเจิญโยมป้อโยมแม่มาสร้างบุญญาบารมีกั๋น ในก๋านเป๋นเจ้าภาพซื้อปูน เป๋นเจ้าภาพสร้างภูมิทัศน์ เทลานวัดลานวา ตี้ยังค้างเหลือแหมอยู่นักพอสมควร โยมป้อโยมแม่ท่านผู้ฟัง ก็คือในวันตี้ 5 กรกฎาคม ตี้จะมาถึงเป๋นงานสรงน้ำองค์พระธาตุเจดีย์ ส่วนตั๋วตุ๊เจ้าก็จะสร้าง อยากจะเทยังปรับปรุงสถานที่ลานวัด มันก็ต้องขาดปัจจัยตี้จะซื้อปูนซื้ออะหยังอยู่ เอาทีละเล็กทีละน้อย ก็ซึ่งตนตั๋วของลูกตุ๊ บุญญาบารมี ก็บ่ฮู้จักผู้คนหลาย ก็อยู่ห่างไก๋ถนนหลวงตวย โยมป้อโยมแม่ บุญญาบารมีของคนเฮานั้นเป๋นสิ่งตี้เฮาจะหันได้ว่า บุญญาวาสนาแข่งกั๋นบ่ได้ แต่ความต๋ายมีความเท่าเทียมกั๋นทุกคน โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ก๋านตี้เฮาได้สร้างสิ่งดีๆ หื้อกับวัดกับวา วัดบางวัดนั้นก็เกิดแห่งความเจริญและรุ่งเรือง ก็น่ายินดีกับเปิ้น บางวัด แม้กระทั่งกุฏิก็บ่มีอยู่ บางวัดก็ยังบ่มีความพร้อมในสถานที่ ในก๋านประพฤติปฏิบัติธรรม ก็ก๋านตี้วัดตี้อยู่ห่างไก๋ เฮาจ้วยทะนุบำรุงยังพระพุทธศาสนาเป๋นสิ่งตี้ดี ก็เจิญจวนกับโยมป้อโยมแม่ ตี้ฮับฟังนี้ ถ้าใผอยากจะสร้างบุญญาบารมี ไว้ในพระพุทธศาสนา เป๋นศาสนสมบัติของพระพุทธศาสนา บ่ได้เป๋นสมบัติของผู้ใดผู้นึ่ง เป๋นสมบัติของเฮาทุกคน วันนี้ก็จะมาอยู่ในก๋านอู้จ๋าในเรื่องธรรมะ หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น วันนี้เฮาจะมาศึกษาในเกี่ยวกับก๋านแห่งกำว่า ชีวิตอันประกอบไปด้วยขันธ์ห้า เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ขันธ์ห้าเป๋นสิ่งตี้ผู้คนเฮานั้นควรจะศึกษาและหื้อเกิดแห่งความเข้าใจ๋ ขันธ์ห้าเรียกว่า ขันธ์แปลว่ากอง กองในตี้นี้ก็หมายถึงกำว่า แบ่งออกเป๋นกองแห่งรูป กองแห่งนามธรรม ตี้มันมีก๋านควบคุม แล้วก่อหื้อเกิดแห่งก๋านดำเนินก๋านในชีวิตในจิตของคนเฮานั้นเอง ในสิ่งเหล่านี้ ตนตั๋วของลูกตุ๊นั้นก็ได้อู้จ๋ากับโยมป้อโยมแม่ท่านผู้ฟัง เกี่ยวกับความเป๋นไปของแห่งวิถีชีวิตของผู้คนเฮา เฮาจะหันได้ว่า คนเฮานั้นมันมีกระบวนก๋านอันเป๋นปัจจัยตี้ก่อหื้อเกิดก๋านสืบเนื่องสืบพันธุ์กั๋น และก็เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่ามีก๋านเกิดขึ้น ตั้งอยู่และก็ดับสลายไป และสิ่งตี้ผู้คนเฮานั้นบางครั้งบางคราว เฮาก็มีเข้าใจ๋แห่งความคลาดเคลื่อน ก็คือในก๋านตี้เฮาบ่ได้พิจารณา ในแห่งกำว่าขันธ์ห้า บางครั้งบางคราวเฮาก็หลง ในว่าวิถีชีวิตของคนเฮานี้เป๋นตั๋วเป๋นต๋น แท้ตี้จริงแล้วทุกสิ่งทุกอย่างมันบ่ใจ้ของเฮา เฮาบ่สามารถตี้จะบังคับบัญชามันได้ ตี้เฮาฮู้จักกั๋นก็คือในกฎของพระไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา นี่ก็คือในกระบวนก๋านของกฎของธรรมชาติ และมีก๋านเปลี่ยนแปลงไปทุกขณะเวลา เป๋นสันตติ มีความสืบเนื่อง โดยก๋านตี้เฮานั้นบ่ฮู้ตั๋ว แต่ในกรณีของวิถีชีวิตมนุษย์ของปุถุชนคนเฮา ก๋านฝืนกระแส จะเกิดขึ้นก็โดยก๋านตี้เฮาจะมีความหลงผิดเกิดขึ้น และมีความยึดมั่นเอารูปปรากฏการณ์ของกระแส หรือส่วนใดส่วนนึ่ง โยมป้อโยมแม่ ในตี้นี้เขาก็จะอู้เถิงว่า ความฝืนกระแส ฝืนแห่งกิเลส เฮาเกิดมาพบในชาติแห่งความเป๋นมนุษย์ ในอัตภาพแห่งเป๋นมนุษย์ สิ่งใดก็ต๋าม ถ้าเฮาทวนกระแส มันจะเกิดแห่งความลำบาก ก่อหื้อเกิดแห่งความพยายาม เสียแห่งพละก๋ำลังอยู่มากมาย เป๋นก๋านฝืนจิตใจ๋ของผู้คนเฮา เหมือนกับเฮาเดินทวนกระแสน้ำ กว่าเฮาจะไปเถิงจุดมุ่งหมาย แต่มันลำบาก เมื่อเฮาไปเถิงแล้ว เฮาก็เกิดแห่งความชัยชนะเกิดขึ้น เกิดแห่งความได้ดูแห่งกำว่า วิวสวยๆ งามๆ อย่างกับเฮาเดินไปแอ่วยังผ่อน้ำตก น้ำตกจั๊นแรก ยังบ่งามเต้าน้ำตกจั๊นสอง น้ำตกจั๊นสองบ่งามเต้าน้ำตกจั๊นตี้สาม น้ำตกจั๊นตี้สามยังบ่งามเต้าตี้ต้นแม่น้ำก๋ำเนิดเกิดขึ้น อันนั้นก็เป๋นสิ่งตี้ผู้คนเฮานั้น ในวิถีชีวิตของมนุษย์ปุถุชนของคนเฮา มันจะเป๋นไหลไปต๋ามกระแสของกิเลส กิเลสในตี้นี้ก็คือความตี้เฮาเกิดแห่งความคลาดเคลื่อน เกิดแห่งความเฮาหลง ในแห่งกำว่า ในสิ่งตี้เฮา เปิ้นฮ้องว่าหลงในรูป หลงในลาภ หลงในยศต่างๆ นานาเกิดขึ้น ก็คือหลงในสิ่งตี้มีความปรุงแต่งอันเกิดมาจากขันธ์ตังห้า โยมป้อโยมแม่ แท้ตี้จริงแล้วคนเฮานั้น ถ้าเฮาลองศึกษากั๋นดูๆ ไป แท้ตี้จริงแล้ว สิ่งตี้เฮาหวัง สิ่งตี้เฮาปรารถนา มันบ่เกิดขึ้นเหมือนดังจิตใจ๋ของผู้คนเฮานั้นเอง ตลอดจ๋นเถิงบางครั้งบางคราว มีสิ่งตี้มันมีบีบคั้นมาหื้อเฮาได้เหมือนดังใจ๋ แต่ความอยากของคนเฮานั้นก็ยังมีความรุนแรง ยังมีความดิ้นรนหวังตี้จะมีตั๋วรูป ตั๋วตน ตนตั๋วของเฮานั้นมีอยู่ แท้ตี้จริงเฮาก็ลองพิจารณาไปกฎเกณฑ์ของดูธรรมชาติ ถ้าเฮาดูไปแล้ว เฮาจะหันได้ว่าบ่มีสิ่งใดตี้จะเป๋นของเฮาสักอย่าง นอกจากผลบุญ และเรียกว่ากรรมดีกรรมชั่วเต้าอั้น ในสิ่งตี้ผู้คนเฮานั้น บางครั้งบางคราวเฮายึดว่าในตั๋วของเฮานี้มีตั๋วตนอย่างแท้จริง เฮาก็เกิดแห่งความปรุงแต่ง เกิดแห่งความหลงใหลไปต่างๆ นานาเกิดขึ้น แล้วก็มาศึกษากั๋นดูไปแหมว่า กระบวนกระแสของผู้คนเฮานี้ เฮายิ่งยึดยิ่งอยาก มันก็ยิ่งมีความเหนียวแน่น และก็เกิดแห่งความกั๋ว ความ เปิ้นฮ้องว่า เป๋นความตี้มันมีความ มีก๋านแฝงตั๋ว ก็คือมีความสลับซับซ้อน ในเรื่องแห่งกำว่า ตี้เฮาฮ้องว่าภาวะจิต ก็คืออวิชชา อวิชชาในตี้นี้ก็คือมีความหมายกำว่าความบ่ฮู้ต๋ามความเป๋นจริง เฮาหลงผิดว่ามีตั๋วต๋น ตัณหาก็คือความอยาก มีความอยากหื้อตั๋วต๋นของเฮานั้นว่ามีนั้นเป๋นอยู่จริง หรือเป๋นต่างๆ ก็ได้ อุปาทานก็คือความยึดมั่นผูกในตั๋วต๋นในความหลงผิดในสิ่งต่างๆ นี้ก็คือกิเลสตี้มันแฝงมีความลึกสลับซับซ้อนอยู่ในจิตใจ๋ของผู้คนเฮานั้นเอง แล้วมันเป๋นตั๋วบังคับบัญชาพฤติกรรมของหื้อคนเฮาตังหลายนั้น ได้เป๋นทาสของมัน โดยก๋านตี้เฮาบ่ฮู้ตั๋วนั้นเอง เฮาจะหันได้ว่าต๋ามตี้คนเฮา ในแห่งความเป๋นปุถุชน เฮาบ่เข้าใจ๋ว่าสิ่งตี้พระพุทธองค์ชี้แนวตางบอกหื้อเฮา ในก๋านตี้เฮาบอกหื้อเฮานั้น ควรจะน้อมธรรมมา ธรรมของพระพุทธองค์นั้นเอามาใจ๊และมีก๋านศึกษาอย่างใดนั่นเอง ถ้าเฮาอู้ในตี้นี้ ก๋านแสดงขัดแย้งในเรื่องแห่งก๋านปะทะแห่งกระบวนก๋านของวิถีชีวิตในจิตใจ๋ อันนี้เฮาอู้เถิงในจิตใจ๋ของผู้คนเฮา ตลอดจ๋นเถิงในแห่งกำว่า กระบวนก๋านแห่งชีวิต ซึ่งเป๋นกระบวนก๋านแห่งกำว่าต๋ามกฎแห่งไตรลักษณ์ อันเป๋นกฎระเบียบของธรรมชาติตี้มันมีแน่นอน เป๋นสิ่งตี้เฮาจะหันว่ามันเป๋นอนิจจตา เป๋นทุกขตา และเป๋นอนัตตา ตี้มันแสดงออกต๋นตั๋วของเฮามา จะหันได้ว่าเฮามีชาติหรือว่าเกิด ชรามรณะ ชราก็คือเฒ่าแก่ มรณะก็คือความต๋าย มันมีความหมายหยาบตื้นและลึก และมีความละเอียดซับซ้อนกั๋นอยู่มาก สองก็คือความบ่ฮู้กระบวนก๋านแห่งชีวิตตี้เป๋นความจริง เฮาหลงผิดตั๋วต๋น และเฮาเข้าไปยึดถือมั่นเอาไว้ จะหันเป๋นไปต๋ามตี้ใจ๋อยาก แฝงไปด้วยแห่งความหวาดกั๋วและความกระวนกระวายเกิดขึ้น ตี้มาในตี้นี้ก็คืออยู่ในพุทธธรรม โยมป้อโยมแม่ก็จะอู้วันนี้ ก็จะอู้แห่งกำว่า ก๋านมีชีวิตอยู่อย่างเช่นนี้เรียกว่า ถ้าเฮาอู้ในจริยธรรมต๋ามสมมุติสัจจะ ก็จะได้กล่าวเป๋นต๋ามไปกระแส และก็เฮามาศึกษาตวยกั๋น โยมป้อโยมแม่ท่านผู้ฟัง วันนี้ก็จะอู้หื้อเข้าใจ๋ลึกซึ้ง ก็จะต้องสนทนาธรรม หื้อมันแตกออกไปแหมหน้อยนึ่ง ก๋านตี้ชีวิตของคนเฮาตี้เฮามีอยู่เนี่ย โยมป้อโยมแม่ท่านผู้ฟัง เฮาก็ลองพิจารณาดูสังเกตว่า คนเฮานี้เป๋นคนตี้เฮาบ่ยอมฮับแห่งความเป๋นจริงในความเป๋นไปของวิถีชีวิตมนุษย์ของคนเฮา สาในเมตตาบารมีธรรมท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ฝนตกหลายก่อฮะ สารภีนี่ โอ้ ตะเจ๊าตกหนักไหว้สาท่านเจ้า เดี๋ยวก็มืดมืด วนไปวนมา มันเถิงกาลเวลาฤดูก๋าลเปิ้นท่านพระคุณเจ้า เจ้า เป๋นเรื่องของธรรมชาติละ อินทปัจจยตาท่านพระคุณเจ้าเนาะ เจ้า ต๋ามฤดูเปิ้น ไหว้สาครับ ทุกสิ่งทุกอย่างมีแห่งกำว่าเหตุและปัจจัยเนาะ ป้อหนานเนาะ ไหว้สาครับ เป๋นเช่นนั้นอยู่ตลอดครับ เฮาถูกครอบงำโดยก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย และอยู่ครอบงำโดยอิทธิพลของธรรมชาติครับ บางครั้งมันบ่สามารถจะแก้ไขได้ แต่ว่าเฮาสามารถที่จะบรรเทาหื้อเฮามีความทุกข์น้อยที่สุดครับ ไหว้สาครับท่านพระคุณเจ้า วันนี้เฮาจะมาอู้ตี๋ความหมายกำว่าอวิชชา ก็คือความบ่ฮู้ต๋ามความเป๋นจริงตี้เฮาหลงผิด กึ๊ดว่าต๋นตั๋วของเฮานั้นมีอยู่จริง เนาะป้อหนาน ไหว้สาครับ เฮาเนี่ยจะมาขยายความตั๋วนี้แหมกำว่า อวิชชาในความหลงผิดจากความเป๋นจริง และว่ามีตั๋วต๋น อย่างเช่น คนเฮาบางครั้งบางคราว เฮาว่า อันนี้รถของเฮา อันนี้ตั๋วของเฮา อันนี้ใจ๋ของเฮา อันนี้ต๋าของเฮา แล้วมันเป๋นจริงก่อป้อหนาน ท่านพระคุณเจ้า คือมันเป๋นสมมุติสัจจะเท่านั้นครับ เพราะต๋ามหลักนิยามแล้ว สิ่งใดที่ไม่เที่ยงแท้แน่นอน สิ่งใดที่ไม่มีตัวมีตน สิ่งใดที่ไม่อยู่ในอำนาจบังคับบัญชาของเรา สิ่งนั้นถือว่าไม่ใช่ของเราครับ ไหว้สาครับท่านพระคุณเจ้า เจ้า ก็เป๋นสิ่งตี้เฮาก็ลองมาดูสังเกต บางครั้งบางคราวคนเฮาลอง ถ้าเฮามีเวลาว่างๆ เฮาก็ตั้งพิจารณากั๋นว่า อ๋อ ความเป๋นจริงในสิ่งตี้มันแต๊ๆ เฮาจะหันได้ว่า ชีวิตกาลเวลาของคนเฮาก็เพียงแค่ เพื่ออำนวยความสะดวกแห่งความเป๋นอยู่ทางด้านบริบทแห่งกำว่ากาย ในวิถีชีวิตของคนเฮาก็ต้องก๋านเพียงแค่ปัจจัยสี่ เป๋นปัจจัยพื้นฐานอันสำคัญของก๋านดำรงชีวิต สิ่งต่างๆ นั้นเป๋นปัจจัยเครื่องอำนวยความสะดวกหื้อแก่เฮาครับ ท่านพระคุณเจ้า บ่ว่าจะเป๋นรถ เป๋นบ้าน เป๋นสิ่งของใจ๊ต่างๆ และก็ สิ่งตี้ปัจจัยแรกตี้คนเฮาต้องก๋านตี้สุดก็คืออาหารเฮาเป๋นนั้น ครับ มันมีอยู่สี่อย่างดังตี้ท่านเจ้าได้กล่าวไว้ คืออาหาร ตี้อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม อันนี้เป๋นปัจจัยสำคัญของมนุษย์ หรือว่าของสัตว์ทั้งหลายครับ ตี้จะต้องมีเพื่อตี้จะดำรงชีวิตธาตุขันธ์อยู่ได้ครับ ไหว้สาครับ สมัยเจ้นปู่ย่าต๋ายายของเฮาเนี่ยก็เปิ้นฮ้องว่า ตุ๊กบ่ได้นุ่งบ่ได้ย้องเนาะ ตี้ว่าปี้น้องดูแควนเหรอท่านเจ้า ตุ๊กบ่ได้กิ๋นบ่มีไฟส่องต๊อง กำว่าตุ๊กบ่ได้กิ๋นบ่มีไฟส่องต๊อง มันคือต๊องมันฮ้อง มันบ่อิ่มบ่เต๋มนะท่านพระคุณเจ้า เจ้า มันบ่ใค่ม่วนในร่างก๋ายว่ามันได้กิ๋น ว่ามันมี ว่ากะลิงกะลาอาหารไปหล่อเลี้ยงชีวิตร่างก๋ายของเฮา ไหว้สาท่านเจ้า เฮาผ่อ เฮาลองศึกษาไปในวิถีชีวิตเปิ้นนั้น ตี้คนเฮาหลงใหลว่าเฮามีตั๋วต๋นก็ต๋าม ถ้าเฮามีปัจจัยสี่ แล้วเฮาก็ยังหาปัจจัยอื่นๆ เข้ามาเพื่อตี้จะดูแลร่างก๋ายของคนเฮา แต่เฮาหาทรัพย์สินเงินทองภายนอกมากมายก่ายกอง แต่ทรัพย์ภายในของคนเฮาบ่เกยหา ทรัพย์ภายในก็คือความสบายใจ๋ทางด้านบุญกุศลในก๋านหื้อ ในก๋านบ่เบียดเบียน ในก๋านตี้เฮาประพฤติปฏิบัติ ก็คือศีล สมาธิ ปัญญา หรือว่าทาน ศีล ภาวนาเนาะ ป้อหนานเนาะ ครับ ไหว้สาครับ ท่านพระคุณเจ้า คือคนเฮาตี้ท่านเจ้าว่ามีอวิชชาครอบงำ ก็คือขาดความฮู้ ความฮู้ในตี้นี้ก็คือความฮู้แห่งสัจธรรมอันแท้จริง ถ้าเฮาไปยึดติดอุปาทาน คือยึดมั่นถือมั่น เฮามีความอยากมากเกินไป ตี้จะแสวงหาปัจจัยอันเป๋นเครื่องอำนวยความสะดวก เพื่อจะมาปนเปหื้อกับร่างก๋ายสังขารของคนเฮา บางทีมันเกิดอาก๋านเกินความพอดี มันก็เป๋นทุกข์ ทุกขเวทนาในก๋านแสวงหาเพิ่มอุปาทาน เพิ่มตัณหาราคะหื้อกับตั๋วเองมากเกินไป ทั้งๆ ตี้ความพอดีนะ ตี้เฮาอยู่ได้นะครับ มันเป๋นปัจจัยตี้จ๋ำเป๋นก็จริง แต่ว่ามันอยู่ได้ด้วยความพอดี ถ้ามันเกินความพอดีไป มันก็เกิดเป๋นทุกข์ครับ ท่านพระคุณเจ้าครับ เจ้า อันนี้ถ้าว่าเฮาฮู้ต๋ามความเป๋นจริง อะหยังก็ฮู้ความเป๋นไปต๋ามของธรรมชาติ มีฮ้อน ฮ้อนก็จะต้องมีฝน ฝนหมดมันก็จะต้องมีหนาว แต่มันจะมากจะน้อย มันก็ขึ้นอยู่ต๋ามเหตุและปัจจัย เหมือนกับวิถีชีวิตของคนเฮา เมื่อมีเกิด ก็ย่อมมีแห่งความว่าตั้งอยู่ และมีก๋านเปลี่ยนแปลงอยู่ในท่ามกลาง และก็มีความต๋ายในตี้สุดเนาะ ป้อหนาน ครับ อันนี้เป๋นสัจธรรมตี้มันเป๋นของตี้เปลี่ยนแปลงบ่ได้ครับ ท่านพระคุณเจ้า เจ้า และซึ่งเฮาก็ฮู้ แต่ว่าเฮาไปยึดมั่นถือมั่นเองครับ อย่างเรื่องกฎของธรรมชาติตี้ว่าฤดูก๋าล หน้าฮ้อน หน้าฝน หน้าหนาว เฮาผ่านมาในชีวิตของคนเฮาอะ เป๋นสิบๆ ปี๋ บางคนก็ค่อนชีวิต 60 70 ก็ผ่านเหตุก๋ารณ์อย่างนี้มา แต่เฮาไปยึดติดในสิ่งนั้นเท่านั้นเองว่า โอ้ มันฮ้อน มันบ่ม่วน เฮาเป๋นทุกข์กับสิ่งตี้เฮายึดมั่นถือมั่นในสิ่งนั้น ทั้งๆ ตี้มันเป๋นเรื่องของธรรมชาติ ท่านพระคุณเจ้าครับ ไหว้สาครับ ตลอดจุดแห่งคำว่า ความหลงผิดในแห่งคำว่า ในตั๋วต๋นว่าเฮานี่เป๋นผู้มีความฉลาดมากกว่าคนอื่น คนอื่นนั้นเป๋นคนโง่ไปเสียทั้งหมด ตลอดจนถึงเป๋นสิ่งตี้เฮาจะหันเห็นว่าอวิชชาในตั๋วนี้ก็คือ เหมือนกับว่าความเห็นแก่ตั๋ว ก็คือเป๋นตั๋วอวิชชาตั๋วนึ่ง เป๋น ใช่ ตั๋วตี้ เป๋นตั๋วตี้ก็ถือว่าเป๋นนิวรณ์เหมือนกั๋น ตลอดจนถึงคนเฮาบ่ยอมฮับความจริง อย่างเช่นป้อหนาน ไหว้สา เฮาจะได้ว่าคนเฮาเนี่ย บอกว่า โอ้ ไปวัดไปวาก่ะ บ่ไป ยังบ่เฒ่าบ่แก่เตื้อ นี่ก็คือหมายถึงว่าคนเปิ้นบอกหื้อไปหาทรัพย์ตวยกั๋น แล้วก็ยังบ่ไปหาทรัพย์เตื้อ เวลาฉุกละหุกเกิดขึ้นมา เอาละ เฮาก็เตรียมตั๋วอะหยังบ่ตัน แล้วต๋อนสุดท้ายได้เสื้อผืนเดียว เตี่ยวผืนเดียว ไปตังหน้าเซาะต๋ามความเป๋นไปยถากรรม เหมือนกับวิถีชีวิตของคนเฮาอะ เมื่ออยู่ยามคน เฮาบ่ได้แสวงหาทรัพย์อันเป๋นกุศลเนาะ ป้อหนานเนาะ ไหว้สาครับต้านพระคุณเจ้า คือเฮาขาดความฮู้ทางธรรม อันเป๋นอาหารตางใจ๋ ถ้าอาหารตางก๋ายเฮาเซาะแสวงหาได้ คืออาหารวักกะลิงกะลาหารตี้เป๋นอาหารกำเข้า แต่อาหารตางใจ๋เฮามองข้ามมันไป ก็เหมือนตี้ต้านเจ้าได้เทศนาไว้ว่า เฮาเนี่ยมีมิตรสหายตี้แท้จริงอยู่สี่คนนะครับ ว่าคนตี้ฮักเฮาตี้สุด แล้วก็มีบางท่านก็ว่ามีภรรยาอยู่สี่คน คนตี้ฮักเฮาตี้สุด และเฮาก็ฮักเขาตี้สุด และคนนั้นเฮาฮักเขา เขาบ่ฮักเฮา อีกคนนึ่งนั้นก๋างๆ เนี่ย ต้านพระคุณเจ้า ก็เหมือนว่าชีวิตของคนเฮาเนี่ย เฮาเมาแสวงหาความสุขตี้จะมาปนเปื้อนตางร่างก๋ายของเฮา แต่เฮาบ่ได้แสวงหาความสุขตี้หื้อแก่ตางใจ๋ของคนเฮา เฮาบ่ได้แสวงหาตางบุญตางกุศล สิ่งตี้เป๋นบุญเป๋นกุศลนะครับ มันเป๋นมิตรแท้ของเฮา ตี้อยู่กับตั๋วเฮาทั้งโลกปัจจุบันนี้ และโลกตี้เฮาจะไปอยู่ครับ คือโลกปัจจุบันนี้เฮามาเพื่อเฮาจะไป โลกตังหน้านี้เฮาไปเพื่อเฮาจะไปอยู่ คือปรโลกไปหน้า เฮาบ่ได้แสวงหาบุญกุศล อันจะเป๋นปะไถยังเข้าห่อ ตี้เฮาข้ามภพข้ามชาติไปสู่สุคติ เพราะว่าเฮาขาดความฮู้ตางธรรม ต้านเจ้าได้เกริ่นได้ปรารภว่า ก๋านไปวัดไปหยัง แท้ตี้จริงแล้วมันเป๋นเรื่องของทุกคนตี้จะพึงฮู้เท่าพึงทัน บ่ใจ้ว่ารอแก่แล้วไปวัด ถ้าแก่แล้วไปวัด เฮาจะขาดทุนครับต้านเจ้าครับ เพราะร่างก๋ายสังขารของเฮา แม้แต่สติปัญญาสัญญา ความจ๋ำได้หมายฮู้ของเฮาก็ลืมเลือนไป ถ้าเฮาไปเมื่อยามแก่นะ เฮาขาดทุนครับต้านเจ้า บางทีเฮาก็อาจจะบ่เถิงแก่ เฮาต๋ายไป หรือว่าเถิงกาละสิ้นไปเหียก่อนครับ ต้านพระคุณเจ้า เฮาก็เลยเสียดาย ตี้ว่าเฮาบ่ได้หันน้ำธรรมคำสอนอันเป๋นแนวตางในก๋านดำเนินชีวิตตางธรรมครับ ต้านพระคุณเจ้าครับ แล้วแหมประก๋านนึ่ง กำว่าโอกาสเนาะ ป้อหนานเนาะ ครับ เมื่อมีโอกาสบ่คว้า เมื่อพลาดโอกาสแล้วถามหาสิ่งตี้มันผ่านไปแล้ว อันนี้ก็คือตั๋วอวิชชาเหมือนกั๋นเนาะ ป้อหนาน ครับ สิ่งตี้มันผ่านป๊นไปแล้ว มันบ่สามารถจะกลับคืนมาได้ ปัจจุบันเท่านั้นตี้เฮาจะสามารถไขว่คว้าเอาได้ คืออย่างตี้ต้านเจ้าว่าโอกาสเนี่ย เฮาตกอยู่ในอนิมิตห้าประก๋าน คือว่าเฮาบ่ฮู้ว่าเฮาต๋ายเมื่อใด ต๋ายตี้ไหน ต๋ายแล้วไปไหน แต่ถ้าเฮาไปรอว่าเฒ่าแก่แล้วเฮาค่อยขวนขวาย ค่อยเข้าวัดเข้าวา เกิดโอกาสอันนั้นเฮาบ่มี เฮาก็พลาดโอกาสไป ต้านพระคุณเจ้า เฮาก็ มันเป๋นสิ่งตี้น่าเสียดายเสียใจ๋ เพราะเกิดมาตึงเตื้อ ก๋านเกิดก็เป๋นก๋านตี้ยากอยู่แล้ว แล้วตี้จะได้พบธรรมะคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ยังเป๋นสิ่งตี้ยาก เฮาบ่ขวนขวายเอาเองครับ ปล่อยหื้อกาลเวลามันล่วงเลยไป เกิดมาบางทีก็สว่างจริง แต่ว่าหนตางตี้เฮาไปนั้นมันอาจจะมืดมน เพราะบ่มีแสงสว่างจากธรรมะนำไป ไหว้สาต้านพระคุณเจ้าครับ เจ้า ต่อมาเฮาอู้ในตั๋วตี้สามก็คือตัณหา ตัณหาในความหมายก็คือความอยาก ไหว้สาครับ หื้อต๋นตั๋วของเฮา ตี้เฮาหลงว่ามีนั้นได้ เป๋นหรือไม่เป๋นต่างๆ ในตี้นี้ก็หมายถึงเป๋นสิ่งตี้คนเฮามีความทะเยอทะยานอยากในสิ่งตี้เฮาบ่มีอยู่ ป้อหนานว่าแม่นก่อ ใช่ครับต้านพระคุณเจ้า คือเฮาเซาะแสวงหา เฮาใฝ่ฝัน อันสิ่งตี้มันบ่มี เพื่อจะมาหื้อมันมี เพื่อจะมาปนเปยึดมั่นถือมั่นยึดติด ในสิ่งเนี้ยครับ ตัณหาเนี่ย มันเป๋นเสนาทหารของกิเลสทั้งหลายทั้งปวง ถ้าเฮาเกิดตัณหาอยู่แล้วนะครับ ท่านพระคุณเจ้า มันเป๋นกลุ่มของอวิชชา คือความบ่ฮู้เท่าทันนะ มันจะยึดติดของเฮา มันจะพาเฮาตกต่ำ หื้อมีมลทินเศร้าหมองกับต๋นตั๋วเฮาได้ครับ ต้านเจ้าครับ ก็คือเฮาอู้มาเถิงตั๋วแห่งความอยากของคนเฮาเนี่ย มันมีความอยากต่างๆ นานา ถ้าเฮาฟังจิตใจ๋หรือฟังแห่งความกึ๊ดของคนเฮาเนี่ย มันบ่มีตี้สิ้นสุดนะ เปิ้นน่ะเนาะ เป๋นเช่นนั้นต้านเจ้าครับ เพราะตัณหามันอยู่กับเฮา อยู่กับเฮาไปตลอด และมีมากมีน้อย อยู่ตี้ตั๋วของเฮาขัดเกลาด้วยสติปัญญา ร่างกายสังขารของเฮานี้ มันล่วงโรยไปต๋ามกาลเวลา แต่ตัณหามันหากลับได้ล่วงโรยไปไม่ครับต้านเจ้า ถ้าเฮาบ่หมั่นขัดเกลา ถ้ายิ่งเฮาแก่ตัณหายังเยอะกว่าเฮาเป๋นเด็กก็มีครับ เพราะเฮาบ่ได้ขัดเกลา บ่ได้สลัดออกหื้อมันเสี้ยงไป เพราะมันตัณหานี้ มันจะออกจากตั๋วต๋นเฮาได้ด้วยก๋านขัดเกลา ด้วยก๋านฮู้ก๋านเท่าก๋านทัน เฮาจะป่อยหื้อมันหมดไปเองนั้นหาเป๋นเช่นนั้นไม่ครับ มันเหมือนร่างกายสังขาร ร่างกายสังขารนี้ล่วงโรยไปต๋ามกาลเวลา แต่ตัณหาหากกลับได้ล่วงโรยไปต๋ามเวลาไม่ ยิ่งทวีคูณขึ้น ถ้าเฮามีตัณหาคือความอยากมาก อยากได้นั้นอยากได้นี้ แม้กระทั่งบ่อยากได้ มันก็คือตัณหาครับ ไหว้สาครับต้านเจ้าครับ แม่นเนาะ ไหว้สาครับ เป๋นตั๋วตัณหานี่ เฮาก็วิเคราะห์ อย่างเช่น เฮาอยากจะอยู่เป๋นอมตะ มันก็เป๋นไปต๋ามตี้เฮาใจ๋ปรารถนาบ่ได้ อันนี้ก็คือมันบ่สามารถตี้จะเป๋นไปได้ แต่ความอยากบางสิ่งบางอย่างเฮาหลง และทะยานอยากสรรหาเข้ามาในเกิดในชีวิตของต๋นตั๋วของเฮา เมื่อเฮามีแล้ว เฮาก็ยังบ่ปอเตื้อ อย่างเช่น เมื่อเฮามีเงินทอง เฮาจะแสวงหาอำนาจ ในก๋านตี้ลงไปเลือกตั้งรับสมัครต่างๆ นานา ตลอดจ๋นเถิงบางครั้งบางคราวเปิ้นบอกว่า ม.6 บ่สามารถตี้จะสมัครเป๋น อบจ. บ่ได้เด้อ เฮาก็จะต้องไปสรรหา ด้วยความอยากมีอยากเป๋นของคนเฮา ต้องไปเล่าเรียนหื้อเกิดขึ้นมา แม่นก่อเปิ้นนั้น ครับ เป๋นเช่นนั้นครับ เพราะเฮาสนองกับตัณหาของเฮาเอง เฮาก็มีความทะเยอทะยาน เพื่อตี้จะได้มาซึ่งความอยาก เพราะความอยากนี้มันก็ เมื่อมีอยากแล้วความโลภก็ติดต๋ามตวยมาครับ ท่านพระคุณเจ้า บางทีก็เป๋นมิจฉาทิฏฐิ เพื่ออยากจะได้มาหื้อสมความตั้งใจ๋ของความอยาก เอาทุกวิถีทาง อาจจะบ่ถูกต้องต๋ามทำนองคลองธรรม แต่ด้วยความอยากอวิชชาก็ครอบงำแล้ว บ่ว่าจะอยู่ในสถานภาพใด ก็สามารถตี้จะทำทุจริตหรือมิจฉาทิฏฐิได้ครับ ท่านพระคุณเจ้าครับ ถ้าเฮาอู้ง่ายๆ เปิ้นนั้น ไหว้สาครับ ถ้าเฮาสรุปว่าคนเฮานี่อยากจะเป๋น ส.ส. จะเป๋นนายกก็ดี จะเป๋นนายกท้องถิ่นก็ต๋าม อยากจะเป๋นสมาชิกก็ต๋าม เพราะอะหยังเปิ้นนั้น เพราะว่าเฮาขาดความพอดีครับ เฮามีความโลภครอบงำครับ ท่านคุณเจ้า เฮา กำว่าอยากในตี้นี้นะ มันเป๋นความอยากตี้มีราคะ มีอุปาทานเข้ามายึดติดในความอยากเช่นนั้น อยากตี้จะหื้อสูงกว่าคนอื่น หรือว่าเลิศกว่าคนอื่น รวยกว่าคนอื่น เด่นกว่าคนอื่นนะครับ โดยตี้เฮาขาดความพอดี เฮาไปยึดมั่นถือมั่นในตั๋วนี้ว่ามันเป๋นสิ่งตี้ดี เป๋นสิ่งตี้เลิศมากกว่าคนอื่นๆ ทำหื้อเฮายึดติดยึดมั่นในลาภในยศ ในสรรเสริญ เฮาโดยความตี้ว่าคนเฮาส่วนมากจะมาด้วยจิตอาสาอย่างแท้จริงนี่บริสุทธิ์ มันมีน้อยเนาะ เปิ้นนั้นเนาะ ครับ เป๋นเช่นนั้นท่านพระคุณเจ้า อันตี้ตั้งใจ๋จะทำคุณงามความดีด้วยจิตด้วยใจ๋นะ มีแต่มันมีน้อยครับ นอกจากคนตี้มีคุณธรรมสูง คนตี้มีธรรมะ คนตี้ฮู้เท่าทัน โดยอาศัยกฎแห่งธรรมชาติตี้ครอบงำแล้ว มาตกอยู่ในกฎแห่งธรรมชาตินั้น คือส่วนกระแสนะ ทวนกระแสนะพระคุณเจ้า มีเหมือนกั๋น แต่มันมีน้อยครับท่านเจ้าครับ เจ้า อันนี้ก็เป๋นสิ่งตี้เฮาก็จะหัน อย่างกับบุคคลสองคน คนนึ่งนั้นเป๋นคนมีเงินมีทอง แต่พฤติกรรมบ่ค่อยดี แต่คนแหมคนนั้นมีทรัพย์พอประมาณ แต่มีพฤติกรรมทางด้านตี้ดี เมื่อลงสมัคร ไอ้คนมีเงินกับคนบ่มีเงินพอดี ป้อหนานว่าคนเฮาจะเลือกคนใด ถ้าพูดถึงคุณธรรมจริยธรรมแล้วนะครับ ก็คือต้องเลือกคนที่ดี แต่คนที่มันตกอยู่อำนาจของความอยาก มีตัณหาครอบงำ มีความโลภ ความอยากเหมือนกั๋น มันก็เลือกคนตี้เอาเงินหื้อนะครับ เพราะคนนานาจิตตัง คนตี้บ่มีศีลบ่มีธรรม พระคุณเจ้า มันก็ย่อมใฝ่ไปในทางตี้ต่ำ ได้มาเพื่อสนองความต้องการของกิเลสของตัณหาตัวเองนะครับ ท่านพระคุณเจ้า บ่าเดี่ยวเนี่ย บ่าเดี่ยวเนี่ย ในความปลูกฝังวิถีชีวิตของคนเฮาเนี่ย เฮาจะนึกเถิงอะหยังก่อน อย่างเขาว่า โอ้ แหมบ่กี่วันเปิ้นจะมีก๋านเลือกตั้งนายกเทศมนตรีเด้อเนี่ย คนเฮาจะกึ๊ดอะหยังก่อนป้อหนาน ส่วนมากก็นึกเถิงเงินครับ เงินเป๋นตี้ตั้งครับคุณเจ้า ถ้ามันมีเงินแล้วมันก็ไปบ่ได้ละ มันก็ต้องตกตั้งแต่อยู่ในบ้านแล้วครับคุณเจ้า มันภาษาใหม่นี่เปิ้นฮ้องอะหยัง มันเลี่ยงบาลี เปิ้นฮ้องอะหยังอะ ลูกกระสุนดินดำ ไม่กะว่าอะหยัง เพราะว่าอันนา ถ้ามีนักยิ่งได้เปรียบนะ ยิงไปเต๊อะครับ ยิงไปจุดนั้นจุดนี้ มันตึงราบเป๋นหน้ากองนะครับท่านเจ้า เจ้า มันเพราะว่าความอยากอะครับ ลงทุนมันก็หวังได้ผล ท่านพระคุณเจ้า มันบ่มีธุรกิจส่วนใดตี้ลงทุนไปแล้วบ่หวังก๋ำไรนะท่านเจ้า มันไปเป๋นเหตุเป๋นผลของมันเองว่า แต่ลงทุนไปแล้ว แต่เขาก็บ่ป๊นกฎเกณฑ์ของกฎของธรรมชาตินะป้อหนาน โอ้ ท่านเจ้า มันจึงบ่หายไปไหน กฎแห่งธรรมชาติ กฎแห่งพระไตรลักษณ์ กฎแห่งก๋านสร้างความดี เมื่อได้เป๋นแล้ว เขานึกว่าเงินทองในตี้นั้นจะมาได้โดยง่าย ถ้าเยียะไปโดยแห่งความนันทิแห่งความเพลิดเพลิน มันก็จะก่อหื้อเกิดแห่งคำว่า ปราบปรามทุจริตเกิดขึ้น ตำรวจก็จะยับได้นะป้อหนานเนาะ ก็ทำเช่นใดก็ได้ผลเช่นนั้นนะ ทำชั่วก็ย่อมได้รับผลชั่ว ทำดีก็ได้รับผลดี นั่นเป๋นสัจธรรมอยู่แล้ว บ่วันนึ่งก็วันใดนะครับ ท่านพระคุณเจ้า ถึงแม้สิ่งตี้ได้มานั้นน่ะ มันจะได้มาสมความตั้งใจ๋ก็จริง แต่มันก็บ่อยู่กับเฮาได้นานหรอกครับ มันก็ต้องอันตรธานหายไปครับ ท่านพระคุณเจ้าครับ มันก็เหมือนกับโคมลอยกับบอกไฟนั่นเนาะ ครับ ขึ้นได้ก็ตกได้เนาะ ไว้เป๋นเช่นนั้น ท่านพระคุณเจ้า ยศ ต๋ำแหน่ง ลาภ มันบ่ตั้งอยู่ได้นานหรอก ท่านพระคุณเจ้า เจ้า มันถึงกาลเวลาของมัน มันก็ต้องดับ มันต้องหายไปโดยสัจธรรมครับ เฮาไปยึดติดมันเอง เฮาบ่อยากหื้อมันไป อยากหื้อมันอยู่กับเฮาเมินๆ อยากจะหื้อมีนักๆ แต่ว่าแท้ที่จริงแล้วมันบ่อยู่อย่างนั้นครับ ท่านเจ้าครับ ต่อมาก็คืออู้เถิงตั๋วอุปาทาน อุปาทานก็คือหมายความว่ายึดถือผูกตั๋วต๋นในความหลงผิดนั้นไว้กับสิ่งต่างๆ ก็เหมือนตี้เฮาได้อู้เนาะ อย่างกับคนตี้ลงสมัครเป๋นนายกเทศมนตรี นายกท้องถิ่นอะหยังก็ต๋าม ถ้าว่าเป๋นคนตี้ว่าสมัยแรกนั้นได้เป๋นนายก สมัยตี้สอง เปิ้นไปเอาคนใหม่เหีย แล้วยังมีอายุก๋าน ยังหนุ่มอยู่ ผ่านไปแหม 4 ปี๋ เขาก็ลงไปแหม เพื่อตี้เปิ้นฮ้องว่า เพื่อบ่ยอมก๊านน่ะ เพื่ออยากจะเป๋นน่ะ ป้อหนาน คือยังยึดติดอยู่ครับ ท่านพระคุณเจ้า ยังบ่ยอมก๊าน บ่ยอมเปลี่ยน หื้อคนอื่นทำต่อครับ คือมีความยึดมั่นถือมั่นในสิ่งนั้นอยู่ครับ แล้วก็ แต่ถ้าฮู้ปลงวางได้ ถ้าเปิ้นปลงเปิ้นวางได้ เปิ้นก็คิดว่า เออ เปิ้นทำได้แค่นี้ ก็คนอื่นมาทำต่อ ทำได้ดี ก็อนุโมทนากับเปิ้น มันก็สบายใจ๋ มันบ่ผูก อาฆาต บ่ผูกพยาบาท และบ่ผูกความโลภ ความทิฏฐิมานะหยังไว้กับต๋นกับตั๋วครับ ท่านพระคุณเจ้าครับ คนเฮาเสียหายกับอุปาทานนี่นักเนาะ ป้อหนานเนาะ โอ้ ความยึดมั่นถือมั่นนี่ครับ แม้แต่ร่างก๋ายของเฮา สักกายทิฏฐินะ ถ้าเฮามีความยึดมั่นถือมั่นนะครับ มันเป๋นสิ่งตี้ทำหื้อเฮาบ่ปลงบ่วางอะ มันจะเกิดความเสียหายครับ ความยึดติดนะท่านพระคุณเจ้า อย่างอู้เถิงก็ยกอุปมาอุปไมยอย่างกับก๋านเลือกนายกก็ดีเนี่ย ป้อหนานก็ลองดูสังเกตว่า ถ้านึ่งสมหวัง สองผิดหวัง สามจะเอาคืน ต๋อนสุดท้ายทรัพย์สินเงินทองก็มลายหายสิ้นไปต๋ามธรรมชาติเนาะ ใช่ครับ คือมันบ่ยอมก๊านยอมแป๊กั๋น มันบ่พอดีครับ จะเอาหื้อได้ เพราะว่าต๋ำแหน่งมันมีอันเดียวครับ แต่ก๋านยื้อแย่งกั๋นนี่มันมีหลายคน ก็บ่เอาด้วยเล่ห์ก็ต้องเอาด้วยกล บ่ด้วยเวทมนตร์ก็ต้องคาถา บ่ได้เอาคาถาก็ใจ๊สตางค์นะท่านพระคุณเจ้า ถ้าเฮาอู้หื้อเข้าใจ๋แหมง่ายแหมหน้อยนึ่ง คนเฮานี่บ่ยอมแป๊หรือว่าบ่ยอมก๊านเนาะ ป้อหนาน เป๋นเช่นนั้นครับท่านพระคุณเจ้า คือแป๊บ่เป๋นครับ จะเอาชนะอย่างเดียว จิตใจ๋ของคนเฮานี่นะ ครับ ไหว้สาครับ แต่จิตใจ๋ มันแป๊บ่เป๋น ใช่ครับ มีความอุปาทานยึดติดนะครับพระคุณเจ้า จะบ่มีคำว่ายอมแป๊ แป๊เป๋นพระ ชนะเป๋นมารนี่บ่อยู่ในจิตในใจ๋ของบุคคลตี้มีความยึดติดยึดมั่นครับพระคุณเจ้า จะต้องเอาชนะหื้อได้ จะต้องเอาจ๋นได้ จะต้องแก้ ใจ๊กำว่าแก้แค้น หรือว่าผูกขาด ผูกพยาบาทหยังไว้ จะต้องเป๋นของเขา ของตั๋วเองหื้อได้ ท่านพระคุณเจ้า ประมาณเนี้ย ไหว้สาครับ เฮาผ่อพฤติกรรมของสภาพจิตใจ๋ของผู้คนเฮาเนี่ย อย่างเช่นมีคนมายืนท้าทายหน้าบ้านหน้าจองของเฮาอะ แน่จริงออกมาเลย แต่คนนั้นบ่ออกไป คิงไปนุ่งสิ้นตี้บ้า เอี้ย ว่า เพราะว่าไปติดในเกียรติและศักดิ์ศรีว่าท่านตุน กะนั้นคนเฮาจะมีแหงคำว่า ถ้าเฮามีสติและหูตันนี่ เฮาจะปรับฟังจิตใจ๋ของเฮา แต่คนเฮาถ้าบ่มีความยอมแพ้เนี่ย เฮาจะฟังในก๋านปรุงแต่งในจิตใจ๋ของเฮา ว่า กูกะเดี๋ยวก่อน รอก่อน ปล่อยจักปืนออกมายิงเขาต๋ายอะ ครับ นี่เป๋นคนหัวฮ้อนครับ ขาดความยั้งคิด ขาดโยนิโสมนสิการ แต่เกิดกิ๋นแหนงภายหลังตี้ได้ทำไปแล้วท่าน ว่าฮู้เท่าบ่เถิงก๋านเนี่ย จะเป๋นบุคคลประเภทเช่นนี้ ท่านพระคุณเจ้า เฮา อันนี้ก็คือกระบวนก๋านของเจ้าพ่อแห่งกิเลสนะเนาะ อวิชชา ตัณหา อุปาทานเนี่ย โอ้ นี่เป๋นเสนามารของกิเลส กิเลสนี่เป๋นตั๋วใหญ่ กิเลสนี่เป๋นพญามาร แต่เสนามารมันก็ประกอบไปด้วยตัณหา ราคะ มานะ ทิฏฐิ พวกนี้ อวิชชา อย่างพวกนี้ก็เป๋นสมุน เป๋นเสนาของกิเลสครับท่านเจ้า ถ้าครอบงำผู้ใดแล้ว ผู้นั้นก็ย่อมเศร้าหมองนะ ก็มันเป๋นเรื่อง มันเหมือนสนิมเกาะกัดกิ๋นกับเหล็กนะครับ ส่วนมากมันก็โดนครอบงำนะเนาะ เป๋นเช่นนั้นครับท่านพระคุณเจ้า มันต้องขัดเกลาหื้อออก มันต้องหมั่นฝึกฝนหื้อฮู้เท่าเหตุก๋ารณ์ เฮาต้อง มันต้องหมั่นฝึกหมั่นฝนครับท่านพระคุณเจ้า ถ้าเป๋นเช่นนั้นแล้ว เหมือนตี้นักปราชญ์ท่านผู้รู้ท่านได้อุปมาอุปไมยว่า เมื่อเหมือนสนิมตี้เกิดจากเนื้อในเหล็กและกัดกร่อน หื้อเหล็กมันหายไปได้ ก็เหมือนกิเลสตัณหาตี้กัดกร่อนอยู่ในตั๋วของเฮา กิเลสมันก็คือสิ่งตี้มันเศร้าหมอง มันอยู่ในตั๋วของเฮานี่เอง ท่านพระคุณเจ้า ถ้าเฮาบ่หมั่นขัดหมั่นเกลา บ่หมั่นทำลายหื้อมันเบาบาง มันก็กัดกร่อนตั๋วเฮาหื้อ ถ้าเฮาอู้เถิงว่าฤทธิ์ของกิเลส อวิชชาก็ต๋าม อุปาทาน ตัณหา อุปาทาน ตั๋วอุปาทานเนี่ย ถ้าเฮาบ่ได้ต๋ามจิตของเฮาเนี่ย เฮาจะหันได้ว่าผลแห่งความยึดมั่นถือมั่นเนี่ย มันจะเกิดแห่งความกระวนกระวายในจิตใจ๋ของคนเฮาเนาะ ครับ เป๋นเช่นนั้นครับพระคุณเจ้า เพราะมันเป๋นกิเลสเครื่องเศร้าหมองครับ มันบ่ใจ้เป๋นไอ้เครื่องตี้ทำหื้อจิตใจ๋เฮาสะอาด เบิกบาน ปลอดโปร่ง รุ่งโรจน์ มันเป๋นเครื่องเศร้าหมองดองอยู่ในกมลสันดานของเฮา ถ้าเฮาบ่ขัดเกลาออกครับ มันก็เศร้าหมองไปเช่นนั้นท่านเจ้า อย่างในสังคมปัจจุบันน่ะ ละอ่อนในยุคสมัยปัจจุบันเนี่ย ติดยงติดยากั๋นเนี่ย ถามว่าอะหยังติดพวกนั้น ก็ตั๋วเขาจิตใจ๋เขานะท่านพระคุณเจ้า เพราะมันบ่ใจ้ว่าคุณธรรมบ่มี คุณธรรมเนี่ยมันมีอยู่แล้ว แต่ว่ามันเหินห่างจากคุณธรรมมากเกินไปครับ ทำหื้อละอ่อนมันบ่มีตี้ยึดมั่นถึง ยึดในสิ่งตี้มาขัดเกลาจิตใจ๋ มันบ่มีสิ่งใดตี้จะมายึดมั่นในจิตใจ๋เขาครับ เขาก็เลยเป๋นผู้แพ้อยู่เสมอมั้งอะ ใช่ครับ ตกเป๋นทาสของความแพ้ของชีวิตตี้เกิดมา ไหว้สาครับ คือมันไปทางโลกอย่างเดียว มันบ่มีทางธรรมตี้ไปสอนจิตสอนใจ๋เขา ท่านพระคุณเจ้าครับ ตะกี้หันข่าวนี่กำ ลูกแท้ๆ กระทืบแม่ตั๋วเอง มันทำได้ เพราะว่ามัน อันตั๋วเหตุและปัจจัยของมัน มันมีอย่างนี้ครับ ป้อหนาน ก็คือมันอยากจะฮุบสมบัติของคนเฒ่าเนี่ย แต่คนเฒ่ามันต๋ายยากอะเนาะ ครับ ครับ คืออันนี้มันจิตใจ๋ตี้ว่าบ่มีคุณธรรม ซึ่งมันจะครอบงำโดยยาเสพติดโดยนะครับ พระคุณเจ้า ความโลภหรือว่าก๋านพนันเข้ามาเป๋นตั๋วก๋านตี้ทำหื้อจิตใจ๋ของเฮา เพราะจิตใจ๋ของบุคคลตี้ทำเช่นนั้นได้ต่ำช้า ทำได้ทุกอย่าง แม้แต่ผู้มีอุปการะคุณ ป้อแม่ ปู่ย่าตายาย มันเป๋นสิ่งตี้น่าเศร้าสลดเสียใจ๋ ท่านพระคุณเจ้าครับ โอ้ ถึงว่าเหตุก๋ารณ์เหล่านี้รวมสรุปแล้ว ถ้าเฮาอู้ไปตางจริยธรรมทางด้านความประพฤติก็เป๋นสมมุติสัจจะเนาะ ใช่ครับ ว่า สมมุติ คือพฤติกรรมประก๋านเช่นนี้ส่อแสดงถึงแห่งคำว่าความบ่ฮู้ ไหว้สาครับ อะหยังเป๋นประโยชน์ บ่เป๋นประโยชน์ มีเกิดแห่งความหลง แล้วไปอยู่ด้วยแห่งความทะยานอยากในสิ่งตี้บ่มี อย่างเช่น บ่ฮู้ว่าก๋านลักขโมยนั้นมันจะเกิดโต้ษอย่างใด ก๋านทำร้ายพ่อแม่จะเกิดโต้ษอย่างใด และมันมีเกิดแห่งความยึดมั่นถือมั่นในต๋นตั๋วของคนเฮานั้นเกิดขึ้นว่า โอ้ เฮาจะบ่ยอมค้าน เฮาจะชนะ แต่บางสิ่งบางอย่างมันขึ้นอยู่ตี้เหตุและปัจจัย คนเฮาถ้าจะเอาชนะไปเสียทุกเรื่อง ในโลกนี้คงจะบ่มีคนพ่ายแพ้ แต่ถ้าว่าเฮาผ่อเหตุและปัจจัยต๋ามเหตุก๋ารณ์ แพ้พ่องชนะพ่อง มันก็เป๋นสิ่งตี้ธรรมดา และเฮาก็จะหันว่า เฮาก็จะหันธรรมแห่งความชัดเจนแห่งคำว่าอวิชชา ตัณหา และอุปาทานเกิดขึ้น ว่า อ๋อ แท้ตี้จริงแล้ว มันก็บ่ได้อะหยัง มันก็มีแต่ความว่างเปล่า ถ้าเฮาเข้าไปมีไอ้กิเลสสามตั๋วนี้เข้ามาในจิตใจ๋ของเฮา เฮาจะตกเป๋นทาสของอวิชชา ตัณหา และอุปาทาน มันจะใจ๊จิตของเฮาไปในทางตี้เสื่อมเสียจริงๆ เนาะ ป้อหนาน ไหว้สาครับ เจ้า เป๋นเช่นนั้นครับท่านเจ้า เพราะว่าเฮาเนี่ยมันอยู่มีโลกธรรมครอบงำอยู่แล้ว แต่เฮาบ่ฮู้เท่าทันมันเอง เฮาจะเอาฝ่ายตี้เป๋นอิทธารมณ์ คืออารมณ์พึงปรารถนาอย่างเดียว ทั้งสองอย่างนี้มันมาพร้อมกั๋น อารมณ์ตี้ปรารถนาและบ่ปรารถนา คือโลกธรรมนะครับ มันเกิดขึ้นได้พร้อมๆ กั๋นนะครับ ในตั๋วของเฮา ตี้หลีกเลี่ยงได้ครับ แต่เฮาจะเอาฝ่ายดีอย่างเดียว เฮาเลยยึดติดเหมือนท่านเจ้าได้อธิบายว่า เฮาบ่ยอมก๊าน บ่ยอมแพ้ เฮามีความยึดติด เมื่อเฮามีความยึดติดแล้วนะ มันจะสร้างกิเลสหื้อเฮา และจะสร้างความโลภ ความโกรธ ความหลงด้วยวิชชาไว้กับต๋นตั๋วเฮา และเกิดความพยาบาทเมื่อเฮาแพ้ครับท่านเจ้าครับ เจ้า เฮาชนะคนอื่นได้ แต่คนชนะจิตใจ๋ของตั๋วเองได้หรือไม่ ก๋านชนะอื่นนะมันบ่สำคัญท่านพระคุณเจ้า อย่างตี้ท่านเจ้าได้อธิบายไว้นะ ถูกต้องที่สุดครับ คือก๋านชนะจิตใจ๋ตั๋วเองนะครับ จิตตังเม จิตตังเม เ ป๋นก๋านชนะทุกสิ่งทุกอย่าง ท่านพระคุณเจ้า เพราะเมื่อเฮาชนะจิตใจ๋ตั๋วตั๋วเองแล้วนะครับ เฮาก็บ่ตกไปในตางตี้ต่ำตี้ชั่วได้ครับท่านเจ้า แต่เฮาทำสิ่งตี้มีความเดือดร้อนความทุกข์ใจ๋ ก็เพราะว่าเฮาบ่ชนะจิตใจ๋ของเฮา เฮาบ่ชนะสิ่งตี้มันหมักหมมจิตใจ๋ตี้เฮาว่ากิเลสเนาะ ไหว้สาครับ เฮาบ่ทำความพอดี พอประก๋านปานก๋างหื้อกับชีวิตจิตใจ๋เฮา เฮาอย่าเอาชนะอย่างเดียว แล้วเฮาจะสะสมหื้อมันมีมากกว่าคนอื่น มีเลิศกว่าคนอื่น ดีกว่าคนอื่น มันก็เลยทำหื้อเฮาเป๋นทุกข์ในตี้สุดครับ ไหว้สาครับท่าน เจ้า ปอเล่าปานนั้นเนาะ ครับ ขอกราบแทบไท้กราบเมตตาธรรมท่านเจ้าตี้ได้นำเอาน้ำธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้มาเป๋นธรรมบรรณาการ เพื่อได้เป๋นดุจดั่งประทีปส่องชีวิตก๋านเดินทางของพุทธบริษัททั้งหลายครับ ขอกราบแทบไท้ไหว้สาด้วยความเคารพอย่างสูงยิ่งครับ ท่านกัลยาณมิตรกัลยาณธรรมผู้มีจิตใจ๋สนใจ๋ธรรม ใฝ่ในธรรมทุกท่านครับ ขอความสุขความเจริญมีกับทุกท่านทุกคนครับ ขอบพระคุณครับ สวัสดีครับ เจ้า อนุโมทนาเน่อ ขออนุโมทนากับโยมป้อโยมแม่ท่านผู้ฟังตี้ติดต๋ามตางเฟซบุ๊กและตางวิทยุ วันนี้ตางเฟซบุ๊กมีแม่ครูกัลยาเนาะ ธัญญาก็แม่นเนาะ แม่เนาะ แม่ครูธัญญา แล้วก็ป้อหนาน เจ็ดสี ป้อหนานอินสม โอ้ บ่เริ่มบ่ได้หันเฟซบุ๊กแม่ครูธัญญาขึ้นมาเนาะ เอาละ โยมป้อโยมแม่ท่านผู้ฟังตี้ฮับฟังอยู่ตางบ้าน ใผจะสนทนาธรรมก็เจิญเน่อ ใผจะร่วมทำบุญเป๋นเจ้าภาพปุญ จ้วยลูกตุ๊สร้างวัดสร้างวา ตุ๊เจ้าตุ้งปากเกร็ด บ้านทุ่งแดนไกล อยู่ป่าอยู่โขเนาะ ปากเกร็ด หนานนี่สอบใหม่ได้เนาะ 063-163-9950 063-163-9950 063-163-9950 เวลาแหม 7 นาทีเนาะ ปายพอดี